오늘 늦더위는 주춤했지만 종일 맑은 하늘 보기는 힘들었죠. 중부지방은 구름만 잔뜩 꼈지만 남부와 제주도를 중심으로 종일 비가 내렸는데요. 비는 내일까지 제주도와 경남 해안에 10에서 50mm, 남부는 5에서 30mm가 예상됩니다. 충청남부는 밤사이 강원 영동은 동풍의 영향으로 내일 오전에 5mm 미만의 비가 조금 오겠습니다. 이 비는 내일 서쪽 지방부터 그치기 시작해서 낮에는 대부분 그치겠습니다. 또 내일 새벽부터 아침 사이 남해안과 남부 일부로는 안개가 짙게 끼겠습니다. 내일 아침 기온 전국이 14도에서 20도의 분포를 보이겠습니다. 서울 18도, 청주, 대전 18도, 대구 18도로 시작하겠고요. 낮 기온은 중부지방은 예년보다 조금 높겠고, 남부는 비슷하거나 조금 낮겠습니다. 서울 28도, 청주, 대전 27도, 대구 24도로 예상됩니다. 금요일인 모레부터는 전국적으로 다시 쾌청한 하늘을 되찾겠고요. 추석 연휴 내내 맑은 날씨 속에 고향 오가는 길 날씨로 인한 불편 없겠습니다. 날씨 정보였습니다.